날 좋고 고기 문단께. 진짜요? 이 친구가 한 번도 못 잡았거든요. 오늘 못 잡은 사람이 좀 이상기지. 고기 물방 고기만인데. 들었지? 내일은 성공하자. 내일 그랑 뭐 다르겠다. 아까 와 이렇게 가지고. 아까 오면서 인마리 유튜브 봤는데 거제도 거제도 특파원 있더라고. 진짜 거제도 전문 유튜버가 있어. 생명체가 없습니다. 4월 28일 가줘도 생명체 없음. 일단 교시 추가해서 고맙고 앞으로 돌아가면서